레도시도만 기억하시면 되세요. 레도시도. 어? 레도시도가 뭐예요? 자, 레하고 도는 온음이죠. 시는 반음이죠. 그래서 C코드, 대이름이 뭐예요? 도미솔이죠. 도미솔인데, 여기에서 도미솔에다가 2번을 더 쳐요. 레까지. 그럼 뭘 쳤어요? 도레미솔. 도레미솔. 레도시도. 그렇죠. 레도시도인데 도미솔에다가 레까지 쳤죠? 이제 도를 떼요. 그러면 오른손이 뭐를 치고 있어요? 레 미솔을 치고 있죠? 레미솔. 레미솔. 그래서 레 도 시 도 이거를 치는 거예요. 레도시도. 이해가세요? 사오기, 도키야. 고아비를 가드려. 레도시도. 레도시도. 레도. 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 레도시도. 레도시도.